팬 여러분 새해가 밝았습니다. 올해도 새해 복 많이 받으시고 NC 다이노스 응원 많이 부탁드리겠습니다. 안녕하세요. NC 다이노스로 오게 된 김재열입니다. 안녕하세요. 유진우입니다. 안녕하세요. NC 다이노스 김영준입니다. NC 다이노스 팬 여러분 청룡의 해가 밝았습니다. 벌써 2024년이 됐는데 새해 복 많이 받으시고 떡국 드시고 3살씩 더 드셔서 평숙하게 이번 연도 잘 보내시길 바랍니다. 항상 건강 챙기시고 좋은 일만 챙기길 바랍니다. 선택하시는 모든 결과들이 좋은 결과로 이어졌으면 좋겠고 정말 일해도 되나 싶을 정도로 좋은 일만 가득하셨으면 좋겠고 설날에 맛있는 음식 많이 드시고 가족들끼리 화목한 설날 보내시길 바라겠습니다. 작년보다 더 나은 성적을 내기 위해서 지금 잘 준비하고 있으니까 올 시즌도 선수들이 준비 잘해서 꼭 좋은 성과 이뤄서 가을 야구를 할 수 있도록 가을 야구를 더 오래 할 수 있도록 노력하겠습니다. NC 다이노스 화이트 저 김한별 많이 응원해 주시고 많이 사랑해 주셨으면 좋겠습니다. 3월에 야구장에서 즐거운 마음으로 만났으면 좋겠습니다. 시즌 내면 야구장 많이 찾아가셔서 꼭 응원해 주시면 더 좋은 경기 역으로 받아보겠습니다. 감사합니다. 저도 건강하게 다시 돌아오겠습니다. 만수무강하세요. 2024년 건강하시고 새해 복 많이 받으세요. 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 감사합니다. 새해 복 많이 받으십시오. 맛있는 거 많이 드세요. 새해 복 많이 받으세요. 새해 복 많이 받으세요. 절이라도 할까요? 설날에. 여러분들 새해 복 많이 받으세요. 새해 복 많이 받으세요. 새해 복 많이 받으세요. Shanghai's a successful career 감사합니다.